హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ అందరికీ. సో ఈరోజు మనము శ్రీమద్ భాగవతము 4వ స్కందము 14వ అధ్యాయమైనటువంటి వేనరాజు కథ అనేటువంటి ఈ అధ్యాయంలో ఇప్పటి వరకు మనము మునులు వేనరాజుకు చేసినటువంటి ఉపదేశాలను గురించి చూసినటువంటిది. సో ఇక ఈరోజు ఈ శ్లోకం ఈరోజు మనము వారి యొక్క ఉపదేశాలకు వేనరాజు యొక్క ప్రతిస్పందన ఏ విధంగా ఉంది, ఆయన ఏ విధంగా స్పందించాడు అనేటువంటి అంశాలను మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతము 4వ స్కందము 14వ అధ్యాయంలోని వేనరాజు కథ అనేటువంటి ఈ అధ్యాయంలోని 23 మరియు 24వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా మనము ఈ శ్లోకాలను అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 14వ అధ్యాయము 23వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. వేన ఉవాచ వేన ఉవాచ వేన ఉవాచ బాలిషాబత యూయం వా. హరే కృష్ణ. హరే కృష్ణ. వచ్చిందా మాతాజీ? హరే కృష్ణ. వచ్చిందండి. మీ పేరు వచ్చింది, మీ నేమ్ వచ్చింది. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. బాలిషాబత యూయం వా. బాలిషాబత యూయం వా. బాలిషాబత యూయం వా.
अधर्मे धर्ममानिनः अधर्मे धर्ममानिनः अधर्मे धर्ममानिनः अधर्मे धर्ममानिनः अधर्मे धर्ममानिनः ये वृत्तिदं पतिं हित्वा ये वृत्तिदं पतिं हित्वा ये वृत्तिदं पतिं हित्वा जारं पतिमुपासते जारं पतिमुपासते जारं पतिमुपासते वेन उवाच बालिशाबत यूयं वा अधर्मे धर्ममानिनः बालिशाबत यूयं वा अधर्मे धर्ममानिनः वृत्तिदं पतिं हित्वा जारं पतिमुपासते वृत्तिदं पतिं हित्वा जारं पतिमुपासते हरे कृष्ण మొత్తం శ్లోకం వేన ఉవాచ బాలిశాబత యూయం వా అధర్మే ధర్మమానినః ఏ వృత్తిదం పతిం హిత్వా జారం పతిముపాసతే हरे कृष्ण पद्मिनी वरदेवी दास माता जी गणपति गोपीनाथ प्रभु हरे कृष्ण प्रभु वेन उवाच बालिशाबत यूयं वा अधर्मे धर्ममानिनः ये वृत्तिदं पतिं हित्वा जारं पतिमुपासते हरे कृष्ण धन्यवाद హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ నమస్కారం అండి వేన ఉవాచ బాలిశాబత యూయం వా అధర్మే ధర్మమానిన ఏ వృత్తిదం పతిం హిత్వా జారం పతిముపాసతే ధన్యవాదాలండి నమస్కారం అండి बाल सरस्वती माता जी किशन प्रभु हरे कृष्ण प्रभु जी वाच बालिशाबतायूयं वा अधर्ममानिनः ये वृत्तिदं तद्हित्वा जारं पतिमुपासते ధన్యవాదాలు హరే కృష్ణ ప్రభుజీ హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు ప్రణామాలు వేన ఉవాచ బాలిశాబత యూయం వా అధర్మీ ధర్మమానినః ఏ వృత్తిదం పతిం హిత్వా జారం పతిముపాసతే ధన్యవాదాలు ప్రభుజీ हरे कृष्ण बाल सरस्वती माता जी श्रीनिवास सेविका माता जी हरे कृष्ण बाल सरस्वती माता जी हरे कृष्ण हरे मुट्ठी काले श्रीनिवास सेविका माता जी हरे कृष्ण प्रभुजी प्रणामाल प्रभुजी वेन उवाच
బాలిశబత యూయం వా అధర్మే ధర్మమానినః ఏ వృత్తిదం పతితం హిత్వా జారం పతిముపాసతే. ధన్యవాదాలు ప్రభుజీ. హరే హరే కృష్ణ. శ్రీలత మాతాజీ, బృందా మాతాజీ. హరే హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. వేణ ఉవాచ బాలిశావత యూయం వా అధర్మే ధర్మమానినః ఏ వృత్తిదం పతిం హిత్వా చారం పతిముపాసతే. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. కృష్ణ ప్రభుజీ ప్రణామం. వేణ ఉవాచ బాలిశబత యూయం వా ధర్మే ధర్మమానినః ఏ వృత్తిదం పతిం హిత్వా చారం పతిముపాసతే. అన్నిటి కాలేదు చదివితే. హరే కృష్ణ ప్రభుజీ. చదవండి మాతాజీ. బాల సరస్వతి మాతాజీ. వేణ ఉవాచ బాలిష్ట భాత యూయం వా అధర్మేణ మానినః ఏ వృత్తిదం పతిం హిత్వా జారం పతిముపాసతే. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. సో ఈరోజు ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యం చూద్దాము. వేనః, వేనః వేనరాజు, వేనరాజు ఉవాచ, ఉవాచ ఉవాచ ప్రత్యుత్తరమిచ్చెను, ప్రత్యుత్తరమిచ్చెను. బాలిశాః, బాలిశాః బాల్యోచితము, బాల్యోచితము బత, బత అహో, అహో యూయం, యూయం మీరందరూ, మీరందరూ వా, వా లేక, లేక అధర్మే, అధర్మే అధర్మమును, అధర్మమును ధర్మమానినః, ధర్మమానినః ధర్మమని భావించుచు, ధర్మమని భావించు ఏ మీరందరును వృత్తిదం వృత్తిదం పోషించునట్టి పోషించునట్టి పతిం పతిం భర్తను భర్తను హిత్వా హిత్వా విడిచి విడిచి జారం జారం జారుని జారుని పతిం పతిం పతి పతి ఉపాసతే ఉపాసతే క్షణము. అర్చనము. వేనరాజు ఇట్లు ప్రత్యుత్తరం ఇచ్చెను, వేనరాజు ఇట్లు ప్రత్యుత్తరమిచ్చెను. మీరు పూర్తిగా పూర్తిగా అనుభవ శూన్యులై ఉన్నారు, అనుభవశూన్యులై ఉన్నారు. అధర్మమును ఆశ్రయించి అధర్మమును ఆశ్రయించి దానినే మీరు దానిని మీరు ధర్మమని భావించుట ధర్మమని భావించుట మిగుల శోచనీయము. మిగుల శోచనీయము. నిజమునకు మీరు నిజమునకు మీరు మిమ్ము పోషించు భర్తను విడిచి భర్తను విడిచి యారుని అర్చించుటకై జారుని అర్చించుటకై వెదుకుచున్నట్లు వెతుకుచున్నట్లు నాకు తోచుచున్నది. తోచుతున్నది. హరే కృష్ణ. భాష్యము. వేనరాజు ఎంతటి మూర్ఖుడనగా సాధువులగు మునులనే అతడు పసిపిల్లల వలె అనుభవహీనులైయున్నారని నిందించెను. అనగా మునులను పూర్ణ జ్ఞానము లేనివారని అతడు కించపరచెను. ఈ విధంగా అతడు వారి ఉపదేశమును నిరాకరించెను. పైగా తనను పోషించు భర్తను పట్టించుకొనక తనను పోషింపని జారుని సంతృప్తిపరచుటకై ఏగునట్టి స్త్రీతో వారిని పోల్చుచు నిందారోపణము గావించెను. ఈ ఉపమానము ఇచ్చట మిగుల స్పష్టంగానున్నది. బ్రాహ్మణులను వివిధములగు ధార్మిక కర్మలలో నెలకొల్పి
వారిని పోషించుట క్షత్రియుడగు రాజు యొక్క ధర్మము. అప్పుడు బ్రాహ్మణులు రాజును పూజింపక దేవతల చెంతకేగినచో కులతయగు స్త్రీ వలె మలిన పడుదురు. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 14వ అధ్యాయంలోని 24వ శ్లోకము. హరే కృష్ణ. సో ప్లీజ్ రిపీట్. అవజానంత్యమీ మూఢా అవజానంత్యమీ మూఢా అవజానంత్యమీ మూఢా అవజానంత్యమీ మూఢా రూపరూపిణమీశ్వరం రూపరూపిణమీశ్వరం నృపరూపిణమీశ్వరం నృపరూపిణమీశ్వరం నాను విందంతి తే భద్రం నాను విందంతి తే భద్రం నాను విందంతి తే భద్రం ఇహలోకే పరత్ర చ ఇహలోకే పరత్ర చ ఇహలోకే పరత్ర చ అవజానంత్యమీ మూఢా నృపరూపిణమీశ్వరం అవజానంత్యమీ మూఢా నృపరూపిణమీశ్వరం నాను విందంతి తే భద్రం ఇహలోకే పరత్ర చ నాను విందంతి తే భద్రం ఇహలోకే పరత్ర చ హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. అవజానంత్యమీ మూఢా నృపరూపిణమీశ్వరం నాను విందంతి తే భద్రం ఇహలోకే పరత్ర చ హరే కృష్ణ. వైజయంతి దేవిదాసి మాతాజీ, కోటేశ్వరి మాతాజీ. అవజానంత్యమీ మూఢా నృపరూపిణమీశ్వరం నాను విందంతి తే భద్రమిహ లోకే పరత్ర చ. ధన్యవాదాలు. హరే కృష్ణ గురూజీ. అవజానంత్యమీ మూఢా నృపరూపిణమీశ్వరం నాను విందంతి తే భద్రం ఇహలోకే పరత్ర చ. హరే కృష్ణ గురు.
హరే కృష్ణ. రామకృష్ణ శాస్త్రి ప్రభు, విశాలవతి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. అవజానంత్యమీ మూఢా నృపరూపిణమీశ్వరం నాను విందంతి తే భద్రం ఇహలోకే పరత్ర చ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. అవజానంచ మీ మూఢ రూపరూపిణమీశ్వరం నాను విందంతి తే భద్రం ఇహలోకే పరత్ర చ. ధన్యవాదాలు ప్రభుజీ. శశికళ మాతాజీ, వసంతబాయి మాతాజీ. శశికళ మాతాజీ. మైక్ దగ్గరగా పెట్టుకోండి మాతాజీ, వాయిస్ రావట్లేదు. అవజానంత్యమీ మూఢా రూపరూపిణమీశ్వరం నాను విందంతి తే భద్రం ఇహలోకే పరత్ర చ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. అవజానంతమీ మూఢ నృపరూపిణమీశ్వరం నాను విందంతి తే భద్రం ఇహలోకే పరత్ర చ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. భక్తవత్సల మురారిదాసు ప్రభు, శివప్రియ దేవిదాసి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. అవజానంతి మే మూఢా నృపరూపిణమీశ్వరం నాను విందంతి తే భద్రం ఇహలోకే పరత్ర చ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు ప్రణామాలు. అవజానంతి అమీ మూఢ నృపరూపిమీశ్వరం నాను వినంది తే భద్రమిహలోకే పరత్ర చ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. ఓకే ఓకే. చేస్తున్నారు కదా మీరు? ఓకే. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. మాతాజీ ఒక్కని ఎవరికి చెప్పాను పేర్లు వినిపించలేదు కదా, నేను ఒకరిని మళ్ళీ చెప్తాను. చెప్పండి. ఓకే. భక్తవత్సల మురారిదాసు ప్రభు, విశాలవతి మాతాజీ ఎవరు ఇచ్చారు? ప్రభుజీ వాళ్ళిద్దరు చదివేసి అయిపోయిందా? ఓకే. నళిని మోహన్ మాతాజీ, మంజరి భావదేవిదాసి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. అవజానంత్య మూఢా నృపరూపిణమీశ్వరం నాను విందంతి తే భద్రం ఇహలోకే పరత్ర చ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రణామాలు ప్రభుజీ. అవజానంత్యమీ మూఢ నృపరూపణమీశ్వరం నాను విందంతి తే భద్రం ఇహలోకే పరత్ర చ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. శోభారాణి మాతాజీ, లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. అవజానంత్యమీ మూఢా నృపరూపిణమీశ్వరం నాను విందంతి తే భద్రం ఇహలోకే పరత్ర చ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. లక్ష్మీ మాతాజీ చదివారా? మాధవి నీలప్ మాతాజీ. ప్రభుజీ నేనేనా? హరే కృష్ణ. శ్రీహరి లక్ష్మి. ఎస్ మాతాజీ చదవండి. హరే కృష్ణ. అవజానంత్యమే మూఢా నృపరూపిణమీశ్వరం నాను విందంతి తే భద్రం ఇహలోకే పరత్ర చ. హరే కృష్ణ. మాధవి నీలప్ మాతాజీ, భాగ్యలక్ష్మి మాతాజీ. హరే కృష్ణ ప్రభు. అవజానంత్యమే మూఢ నృపరూపిణమీశ్వరం నాను విందంతి తే భద్రం ఇహలోకే పరత్ర చ. హరే కృష్ణ ప్రభు.
हरे कृष्ण प्रभु जी अवदानन्त्यमीमो सन्ति ते भक्तिपरं हरे कृष्ण नागरत्नम माताजी सौजन्य माताजी नागरत्नम माताजी हरे कृष्ण प्रभुजी प्रणाम प्रभुजी अवजानन्त्य मे मूढ़ा नृपरूपिणमीश्वरं नानुविन्दन्ति ते भद्रा निहलोके परत्र च ధన్యవాదాలు ప్రభుజీ హరే కృష్ణ నాను విందంతి తే భద్రం ఇహ లోకే పరత్ర చ. हरे कृष्ण मणि माताजी भारती माताजी అవజానంత్య మీ మూఢ నృపరూపిణమీశ్వరం నాను విందంతి తే భద్రం ఇహ లోకే పరత్ర చ. हरे कृष्ण प्रभुजी प्रणामम अवजानन्त्य मे मूढ़ा नृपरूपिणमीश्वरं नानु विन्दन्ति ते भद्रम इह लोके परत्र च. ధన్యవాదాలు ప్రభుజీ. हरे कृष्ण रामकृष्ण प्रभु चंद्रावती माताजी అవజానంత్యమీ మూఢ నృపరూపిణమీశ్వరం నాను విందంతి తే భద్రం ఇహ లోకే పరత్ర చ. हरे कृष्ण कृष्ण प्रभु जी अवजानन्त्यमी मूढ़ा नृपरूपिणमीश्वरं नानु विन्दन्ति ते भद्रं इह लोके परत्र च. హరే కృష్ణ. సో ఈరోజు ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థము భావము మరియు భాష్యాన్ని చూద్దాము. హరే కృష్ణ. అవజానంతి అగౌరవపరుచునట్టి అమి వారలు మూఢులై రూపరూపిణం రాజు రూపమున గల ఈశ్వరం భగవానుడు నా అనువిందంతి బడియజాలరు తే వారు భద్రం సుఖమును ఇహ ఈ లోకే లోకమున పరత్ర మరణాంతరము చ కూడా. హరే కృష్ణ. భావము నేను చదువుతాను ఒకసారి. వాస్తవమునకు దేవదేవుడే అయినట్టి రాజును అజ్ఞానవశమున అర్చించని వారలు ఈ లోకమున గాని పరలోకమున గాని సుఖమును బడియరు. హరే కృష్ణ. ప్లీజ్ రిపీట్. వాస్తవమునకు దేవదేవుడే అయినట్టి రాజును అజ్ఞానవశమున అర్చించని వారలు ఈ లోకమున గాని పరలోకమున గాని సుఖమును బడియరు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు ఈ శ్లోకముల యొక్క భావము మరియు భాష్యంలో మనకి ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి ద్వారా. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు
श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगणरघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगणललिता श्रीविशाखान्वितांश नमावों विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिन् इति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे नमो महावदन्याय कृष्णप्रेमप्रदायते कृष्णाय कृष्णचैतन्यनाम्ने गौरित्विषे नमः। हे कृष्णा करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्त राधाकान्त नमोऽस्तु ते। तप्त काञ्चन गौरांगी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। హరే కృష్ణ. సో ఇక్కడ ఇప్పటి వరకు కూడా ఈ అధ్యాయంలో మునులు రాజ్యంలో ప్రజలు కలత చెందినటువంటి విషయానికి వారే కారణము అనేటువంటి ఒక భావనతో ఉండి, ఎందుకంటే ఆ రాజ్యాల్లో మరి దోపిడీ కానీ ఇతర రాజ్య పరిరక్షణ కొరకై ఆ సందర్భంగా వాళ్ళు వేణుని రాజుగా అక్కడ ఉన్నటువంటి మంత్రివర్గము వాళ్ళంతా కూడా సమ్మతింపకపోయినప్పటికీ కూడా ఆయనను రాజుగా రాణి యొక్క అనుమతితో ప్రకటించినటువంటిది. కానీ ఆ వేణరాజు దుష్ట స్వభావుడు పూర్వమే. ఆ దుష్ట స్వభావముతో పాటుగా ఐశ్వర్యము జతకూడడం వల్ల అతడు ఆ రాజ్యంలో తననే ప్రభువుగాను ఇవాళ ఈ శ్లోకం బట్టి తెలుస్తూ ఉన్నది. అతడు తనను ఎలా ఊహించుకుంటున్నాడంటే తానే రాజ్య భూమండలానికి రాజును కనుక ఈ ఉన్నటువంటి అందరికీ కూడా నేనే ఈశ్వరుడను, నేనే పరమాధికారిని అనేటువంటి ఒక భావనతో ఉన్నట్లుగా తన మాటల్లో ఇవాళ శ్లోకంలో మనకు తెలుస్తూ ఉన్నటువంటిది. కనుకనే ఆయన అక్కడ రాజ్యంలో ప్రజలను మరి వారు చేసేటువంటి సామాన్యమైనటువంటి వర్ణాశ్రమ విధానాలలో వారు చేయవలసినటువంటి ధర్మాలను ఆచరించకుండా, యజ్ఞ యాగాదులు చేయకుండా, బ్రాహ్మణులకు దానాలు ఇవ్వకుండా అన్నింటినీ కూడా అడ్డుకొని తననే పూజించాలి, ఎందుకంటే నేనే ఈశ్వరుడుగా ఉన్నటువంటి వాడిని, రాజును కనుక నేనే పోషించేటువంటి వాళ్ళను మీ అందరినీ అని ఒక భావనతో ఆయన మరి తన రాజ్యంలో దండోరా వేయించిన విషయం తెలుసుకున్నటువంటి మునులందరూ కూడా ఆయన దగ్గరికి వెళ్ళి సామోపవేదం ఉపాయం ద్వారా ఆయనకు ఇంతవరకు హితబోధ చేసినటువంటి విషయాలను మనం చూసాము. సో చివరిగా వాళ్ళు చెప్పినటువంటి ఆ మాటలను కూడా మనం 22వ శ్లోకంలో, ఓ రాజా, నీ రాజ్యమున బ్రాహ్మణులందరూ యజ్ఞము నిర్వహణలో నియుక్తులై ఉన్నప్పుడు ఆ దేవదేవుని అంశభూతులైనటువంటి దేవతలందరూ కూడా మరి ఆ ప్రజల యొక్క ధర్మాల చేత, వారి యొక్క స్వధర్మాన్ని ఆచరించడం చేత భగవద్గీతలో చెప్పినట్లుగా అదే యజ్ఞ ఆచరణం అవుతుంది. కనుక మరి ఆ దేవతలందరూ కూడా
సంతృప్తులవుతారు. అలా సంతృప్తి చెందినటువంటి వాళ్ళు మీకు కావలసినటువంటి ఫలాలను ఇస్తారు అని భగవంతుడే సృష్టి ఆరంభంలో చెప్పినటువంటి విషయాన్ని గుర్తు చేస్తూ వాళ్ళందరూ కూడా, ఆ దేవతలందరూ కూడా ప్రజల యొక్క కర్మల చేత మిక్కిలి ముదమునొందినట్లయితే నీకు కావలసినవన్నింటినీ కూడా సమకూరుస్తారు రాజా అంటూ చెప్పినటువంటిది కూడా చూసాం. ఇంకా చెప్తున్నారు వాళ్ళు, ఓ వీరుడా, ఓ గనుడా, ఆయన మళ్ళీ ఒక రకంగా కీర్తిస్తూనే చెప్తూ ఉన్నటువంటిది, యజ్ఞంలో నువ్వు నిలపడం అనేది నువ్వు దండోరాయించినటువంటి విషయం ఏదైతే ఉందో అది సరి అయినది కాదు. యజ్ఞములను నిలపరాదు. యజ్ఞాచరణం వలనే దేవతలు సంతసించినప్పుడు ఈశ్వరుడైన దేవదేవుడైనటువంటి ఆ యజ్ఞాధిపతి మీకు కావలసినవన్నీ కూడా సమకూరుస్తాడు. అది శాస్త్రాలలో ధర్మంగా మనకు చెప్పబడినటువంటిది. కావున నీవు యజ్ఞాలను నిలపరాదు. ఒకవేళ నీవు యజ్ఞాలను నిలిపినట్లయితే దేవతలను అగౌరవపరిచినట్లవుతుంది. అప్పుడు పరస్పర సహకారం లేకుండా నీ రాజ్యంలో శాంతి సుఖ సంపదలు ఉండవు అన్నట్లుగా ఒక రకంగా హెచ్చరిస్తున్నట్లుగానే మాట్లాడి మంచి మాటలతో ఆయనకి చెప్పినటువంటి విషయాలను ఇప్పటి వరకు చూసాం. కానీ ఈరోజు దానికి సమాధానంగా వేణుడు పలుకుతూ ఉన్నటువంటి ఆ మాటలను చూస్తూ ఉంటే, అంటే వేణుడు ఎంతటి గర్వంతోనూ తనను తాను ఆ పూర్ణ పురుషోత్తముడుగాను అన్నట్లుగా, ఆ పరమేశ్వరుడుగా తననుగా భావించుకున్నట్లుగా వేణుడి యొక్క భావన కనిపిస్తూ ఉంది. అందుకే అంటున్నాడు ఈ శ్లోకంలో మనకి చెప్పబడుతుంది 23వ శ్లోకంలో, వేణ ఉవాచ బాలిషాబత యూయం వా అధర్మే ధర్మమానినః. ఎంత ఘోరంగా మాట్లాడుతున్నాడంటే వేణుడు పలుకుతున్నాడు. బాలిష అంటే బాల అంటే చిన్న వయసులో ఉన్నవాళ్ళు. ఒక రకంగా చెప్పాలంటే వాళ్ళని ఏమంటాం మనం, అమాయకులు అని చెప్తాము. ఇంకో రకంగా చెప్పాలంటే అవివేకులు అని చెప్తూ ఉంటుంటాం. ఇక్కడ బాలిష అంటే బాల్యోచితము, అంటే ఎక్కువగా ఆలోచించలేని పిల్లలు మనం చూస్తుంటాం కదా. చిన్నప్పుడు ఉన్నటువంటి పిల్లలు ఎక్కువగా ఆలోచించలేనటువంటి పిల్లలు. అందుకే పిల్లలు మనం ఏమంటాము, అమాయకులు, వాళ్ళంతా చేసేది మంచిగా ఉంటుంది, ఏమీ యుక్తులు ఏవి ఉండవు. కానీ ఇక్కడ ఈయన మాట్లాడుతుంది ఏంటంటే వివేకం లేకుండా మీరు మాట్లాడుతున్నారు అంటూ మునులనే చాలా దారుణంగా మాట్లాడినటువంటిది. ఎట్లా అంటున్నాడంటే వేణుడు వేణుడు పలుకుతున్నాడు. ఏమని, బాలిషాభత, అయ్యో నిజంగా మీరు ఎంతటి అమాయకులు, ఎంతటి అవివేకులు. యూయం మీరు, అధర్మే ధర్మానినా, అధర్మాన్నే ధర్మంగా భావిస్తున్నారు మీరు. ఏంటి అధర్మం అని అంటే ఇక్కడ వేణుడి యొక్క ఉద్దేశంలో అధర్మం అంటే ఏమనుకుంటున్నాడు, ఆ యజ్ఞ పురుషుడైనటువంటి విష్ణువు గురించి, ఆ శ్రీహరి గురించి యజ్ఞాలు చేయడము, మరి సమాజంలో ఉన్నటువంటి బ్రాహ్మణులకు దాన ధర్మం ఇవన్నీ చేసేటువంటి విషయం ఏదైతే ఉందో అది అధర్మంగా అనుకుంటున్నాడు. ఏం ధర్మం అనుకుంటున్నాడు, నేనే అధికారిని, ఇక్కడ ఉన్నటువంటి మీ అందరికీ ఆ విష్ణువు లేరు, ఎవరు లేరు, ఈ ఎదురుగా ఉన్నటువంటి వాడను నేనే కనిపిస్తున్నాను, కాబట్టి మీరందరూ పూజించవలసినటువంటిది నాకే. కానీ మీరేం చేస్తున్నారు, నన్ను పూజించకుండా ఎక్కడో కనపడనటువంటి విష్ణువును పూజిస్తున్నారు. మీరు ఆ యజ్ఞ పురుషుడంటూ విష్ణువును పూజిస్తున్నారు అంటూ ఆయన ఎంత అంటే అతనిలో ఉండేటువంటి అహంకారము ఎలా పెరిగిపోయి మాట్లాడుతున్నాడంటే, ఆ వేనరాజు పలుకుతూ ఉన్నటువంటి పలుకులు శ్రీల ప్రభుపాదుల వారు భాష్యంలో మనకి చెప్తూ ఉన్నటువంటిది. మీరు అంటున్నాడు ఆయన, ఆ వేనరాజు సమాధానం చెప్తున్నారు, ఓ బ్రాహ్మణులైనారా మీరు పూర్తిగా అనుభవశూన్యులై ఉన్నారు. మీరు ఆలోచితంగా అవివేకంగా మాట్లాడుతూ ఉన్నారు. మీకు అసలు యథార్థం తెలిసినట్లు లేదు. మీ ఎదురుగా ఉన్నటువంటి నన్ను వదిలేసి ఆ యజ్ఞ పురుషుడు అంటూ, పూర్ణ పురుషోత్తముడు అంటూ ఆ దేవదేవుని గురించి ప్రస్తావిస్తూ ఉన్నారు మీరు. ఇది చాలా అనుభవశూన్యమైనటువంటి, అంటే బాలోచిత అనే పదం ఇక్కడ బాలిష అంటూ ఆలోచన రహితంగా మీరు ఆలోచిస్తున్నారు. ఒక అమాయకులులాగా, అవివేకుల్లాగా, ఒక బాల్యోచితమైనటువంటి పలుకులు మీరు నాకు ఇప్పటిదాకా బోధించారు. మీరు చిన్నపిల్లవాడు కనుక ఏదో చెప్తూ ఉంటారు కదా, చిన్నప్పుడు మాట్లాడుకునేటప్పుడు చెప్తుంటారు చిన్నపిల్లలు, వాళ్ళు అమాయకంగా కొన్ని సాధ్యం కానటువంటి విషయాల్లో
మా ఇంట్లో మా బాబు చిన్నప్పుడు ఏం చెప్పేవాడంటే, డాడీ ఇక్కడ వద్దు, మనము ఈ ఇల్లంతా ఇలాగే తీసుకుపోయి ఇంకొక ఊరి దగ్గర పెట్టుకొని మనం ఎవరికి కనపడకుండా ఉండేవాళ్ళం అని చెప్పేవాడు నాకు. ఆ ఇంటిని తీసుకుపోయి పెట్టుకుందాం అని చెప్పేవాడు. సో మీరు కూడా ఇక్కడ ఒక అంత చిన్నపిల్లల్లాగా మాట్లాడుతున్నారు మీరు. ఇదైతే నాకు ఇవాళ సడన్గా గుర్తుకొచ్చింది మా బాబు విషయంలో. ఆయన చిన్నప్పుడు మాతో మీ ఇద్దరం మంచిగా మాట్లాడుకుంటుంటే అనేవాడు, ఇక్కడ ఎవరు వద్దు, వీళ్ళంతా మనకు ఎవరు వద్దు డాడీ, మన ఇద్దరం ఈ ఇల్లు తీసుకుపోయి వేరే దగ్గర ఉందాం, మమ్మీ కూడా వద్దు అనేవాడు. తీసుకుపోయి మన ఇద్దరం వేరే దగ్గర దీన్ని ఇట్లా తీసుకుపోయి పెట్టుకుందాం అని చెప్పా. అంటే అట్లా ఉంటుంది అన్నట్టు బాల్యోచితంగా చిన్నపిల్లలు మాట్లాడేటువంటి మాటలు. హరే కృష్ణ. సో హరే కృష్ణ. సో ఇక్కడ వేణరాజు ఆ ఋషులతో మాట్లాడుతూ ఉన్నటువంటి విషయం చూస్తే, నాకే తెలుసు మీరంతా కూడా మీరు అసంపూర్ణులుగా ఉన్నారు మీరు అన్నట్లుగా వేణరాజుని ఆయన సంబోధిస్తూ మాట్లాడుతూ ఉన్నటువంటి విషయాన్ని చూస్తే అనిపిస్తుంది. ఇక్కడ అంటున్నాడు ఆయన, మీరు పూర్తిగా అనుభవశూన్యులై ఉన్నారు, అధర్మమును ఆశ్రయించి దానినే మీరు ధర్మం అని అనుకుంటూ ఉన్నారు. సో ఆ విష్ణువుని ఆశ్రయించి విష్ణువునే పూజించాలనుకోవడం అధర్మంగా చెప్తున్నాడు ఇక్కడ వేణరాజు. సో కాబట్టి ఆ అధర్మాన్ని మీరు ఆశ్రయించి దానినే ధర్మం అని భావించి నాకు హితబోధ చేయడానికి వచ్చారే, ఇది చాలా శోచనీయమయ్యా మునులారా అంటూ, నిజానికి మీరు ఎలా ఉన్నారంటే ఇక్కడ చాలా అపవిత్రమైనటువంటి పదాలు కూడా వాడారు ఆయన. చూడండి ఎంతటి అంటే ఇక్కడ సెకండ్ లైన్లో ఆయన ఏ వృత్తిదం పతిం హిత్వా జారం పతిముపాసతే అంటే ఇక్కడ ఆయన ఎలా తను చేసుకుంటున్నాడంటే, నిజానికి మీరు మిమ్ము పోషిస్తూ ఉన్నటువంటి భర్తను వదిలేసి జారుని అర్చించుటకై అని వాడారు శ్రీల ప్రభుపాదుల వారు. ఇక్కడ జారుడు అంటే పరపురుషుణ్ణి, అంటే ఒక స్త్రీ తనను పోషిస్తూ తనతో ఉన్నటువంటి భర్తను వదిలేసి పరపురుషుడి వ్యామోహంలో పోతే ఎలా ఉంటుందో ఆ విధంగా కంపేర్ చేశాడు ఇక్కడ. అంటే చూడండి ఎంతటి నీచంగా ఆయన తనను తాను ఊహించుకుంటూ, అంటే మిమ్మల్ని నేను పోషిస్తూ ఉన్నాను, ఈ ప్రజలందరినీ ఈ రాజ్యంలో ఉండేటువంటి క్షత్రియుడిగా నేను మిమ్మల్ని పోషిస్తూ ఉంటే మీరంతా నాకు జైలు కొట్టి నాకు యజ్ఞయాగాదులు చేయడానికి బదులుగా మీరేం చేస్తున్నారు? ఆ విష్ణువు అయినటువంటి, అంటే ఇక్కడ విష్ణువుని ఏమంటున్నాడు ఆయన? ఆ యజ్ఞ పురుషుడైనటువంటి విష్ణువుని, ఆ పూర్ణ పురుషోత్తముడైనటువంటి శ్రీహరిని ఆయన పరపురుషుడితో పోలుస్తూ ఉన్నాడు. అంటే మీరు నాకు చేయకుండా ఒకవేళ మీరు విష్ణువుకే పూజలు కానీ యజ్ఞయాగాదులు కానీ చేసినట్లయితే భర్తను విడిచి జారుని అర్చించుటకై వెదకుచున్నట్లు నాకు తోస్తూ ఉంది. ఒక స్త్రీ తన భర్తను వదిలేసి పరపురుషునికి సేవించడాన్ని పోతుందో మీరు అలాగే నన్ను వదిలేసి ఆ విష్ణువును ఆరాధించడం అంటే అలాగే ఉంది అన్నట్లుగా వేణుడు మాట్లాడుతున్నాడు. అయ్యో బత, ఇక్కడ చెప్తున్నటువంటిది బత, అయ్యో మీరు ఎంతటి అవివేకులు, అధర్మాన్నే ధర్మమని భావిస్తూ ఉన్నారు. మీకు జీవన ఉపాధి ఇచ్చేటువంటి నిజమైనటువంటి యజమానిని నేను రాజును విడిచిపెట్టి పరపురుషుణ్ణి భర్తగా సేవించే స్త్రీల వలె నన్ను వదిలి మీరు ఆ ఇతర దేవతలను ఆ పూర్ణ పురుషోత్తముడైనటువంటి విష్ణువునంటూ చెప్తూ ఉన్నారే, ఇది ఎంతటి శోచనీయమయ్యా అంటూ మునులనే ఆయన మాట్లాడినటువంటి ఈ మాటలు ఇక్కడ మనం చూసినటువంటివి. అంటే ఇక్కడ దీని అర్థం మనం తాత్పర్యం చూస్తే ఎంతో తీవ్రమైనటువంటి అహంకారంతో తానే పరమ పూజ్యుడునని, నేనే పోషించబడాలి అనేటువంటిది ఇక్కడ రాజుగా ఆయన ప్రకటించినటువంటిది. ఎందుకంటే రాజుగా తాను ప్రజలను పోషిస్తూ ఉన్నట్లుగా, తాందే రాజ్యం అన్నట్లుగాను, కాబట్టి పోషిస్తున్నటువంటి నేను పోషిస్తున్నాను కాబట్టి మిమ్మల్ని మీరందరూ
నన్నే పూజించాలి, యజ్ఞాల ద్వారా ఇతర దేవతలను కానీ భగవంతుడిని కానీ ఆరాధించడము వ్యర్థము, అది పరపురుషుడి వ్యామోహంలో పోయినట్లుగా ఉంటుంది. అంతే తప్ప నన్ను విడిచిపెట్టి మీరు యజ్ఞాలు చేయడము, భర్తను విడిచి పరపురుషుణ్ణి ఆశ్రయించినటువంటి స్త్రీ ప్రవర్తనతో పోల్చడంతో అతడు వేణుడి యొక్క అహంకారము, అజ్ఞానము, ఆ భగవంతుని పట్ల ఉన్న అవమానము, ఆ పూర్ణులైనటువంటి ఆత్మజ్ఞానులైనటువంటి బ్రాహ్మణుల ఎడ అతని యొక్క దృష్టి కోణం, అంటే ఇక్కడ ఆ దృష్టి అంటే ఇక్కడ విపత్కరమైనటువంటి ఆ బుద్ధి కారణంగానే బ్రాహ్మణులను ఆయన ఆ విధంగా పలికినటువంటిది. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క తాత్పర్యం ప్రకారంగా రాజు భగవంతుని యొక్క ప్రతినిధిగా ధర్మాన్ని రక్షించాలి, కానీ తనను తాను భగవంతుని స్థానంలో ఎప్పుడూ ఊహించుకొని పూజించాలని కోరుకోకూడదు అనేటువంటిది అది మరి శ్రీల ప్రభుపాదుల వారి ద్వారా చెప్పబడుతున్నట్టు. సో కాబట్టి ఇక్కడ వేణుడు తప్పు చేయడమే కాకుండా తదుపరి శ్లోకంలో ఇంకా ఆయన ఇంకా ఏం చెప్తున్నాడు, నన్ను పూజించకపోతే, అందుకే ఇక్కడ చెప్తున్నాడు అవజానంత్యమీ మూఢా నృపరూపిణం ఈశ్వరం నాను విందంతి తే భద్రం ఇహ లోకే పరత్రచ. సో మరి ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి విషయం అవజానంతి అమి అంటే ఇక్కడ చెప్తూ ఉన్నటువంటిది, మీరు నన్ను అగౌరవపరుచున్నటువంటి, అంటే రాజుగా వాస్తవానికి నేనే దేవదేవుడను. తదుపరి శ్లోకాల్లో ఆయన ఏం చెప్తారంటే, నాలోనే మీరు ఏదైతే అనుకుంటున్నారో ఆ దేవతలందరూ కూడా నాలోనే ఉంటారు. ఎలాగైతే భగవంతుల్లో అన్నీ కూడా మనం చెప్తాం కదా, వివిధ అంగాలుగా ఉండేటువంటి భాగాల్లో ఎలా ఉన్నాయో అవన్నీ నాలోనే ఉన్నాయి, నేనే ఈశ్వరుడును. అందుకనే ఇక్కడ శ్లోకంలో రూపనీశ్వరం అనేటువంటి పదాన్ని ఇక్కడ వాడినటువంటిది. సో నృపరూపిణం, రాజు రూపంలో ఉన్నటువంటి ఈశ్వరుడును, భగవంతుడిని నేనే. అటువంటి భగవానును నన్ను వదిలేసి మీరు నన్ను అగౌరవపరుస్తున్నారు. అలా అగౌరవపరచడం వల్ల అంటే ఇక్కడ ఆయన ఏమంటున్నాడు, నేనే దేవదేవుడను, నేనే భగవంతుడను. కాబట్టి ఆ భగవంతుడైనటువంటి నన్ను, ఆ రాజుని మీరు అజ్ఞానంలో అర్చించడం లేదు, మీరు అధర్మాన్ని ధర్మం అనుకుంటున్నారు. ఏంటి ఆయన దృష్టిలో, వేణ దృష్టిలో అధర్మము? ఆ దేవదేవుడైనటువంటి పూర్ణ పురుషోత్తముడైనటువంటి విష్ణు భగవానుని అర్చన చేయడం అధర్మంగా భావిస్తున్నాడు. ఆయన ఉద్దేశంలో ధర్మం ఏంటి? నేనే దేవదేవుడను, కాబట్టి మీరు చేసేటువంటి యజ్ఞాలైనా యాగాదులైనా ఏదైనా నా కోసమే చేయాలి. కాబట్టి మీరు వాస్తవం ఏంటంటే మీకు వాస్తవం తెలవట్లేదు. వాళ్ళతో అంటున్నాడు, బ్రాహ్మణులతో, మీరు బాల్యోచితంగా మాట్లాడుతున్నారు, అనుభవ శూన్యులాగా మాట్లాడుతున్నారు, మీకు అసలు వాస్తవం తెలవట్లేదు. వాస్తవం ఏమిటి? నేనే దేవదేవుడను. కాబట్టి మరి అటువంటి నన్ను పూజించడానికి బదులుగా మీరు విష్ణు భగవాన్ని పూజించాలని ప్రయత్నం చేస్తూ ఉన్నారు. ఇదంతా కూడా అజ్ఞానవశాన మీరు చేస్తూ ఉన్నారు. ఎవడైతే అజ్ఞానవశంలో దేవదేవుడిని అర్చించలేదో, అంటే మీ అందరికీ రాజునైనటువంటి నేను మీకు భగవంతుడిని, మీ భగవంతుడినైనటువంటి నన్ను మీరు అర్చించడం లేదో, అలాంటి వాళ్ళు ఈ లోకంలో కానీ పరలోకంలో కానీ సుఖపడరు అంటూ చెప్తూ ఇంకా వారినే నిందిస్తున్నాడు. ఇది మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్తారు, భక్తి భావనలో లేకుండా, దైవీ లక్షణాలను పెంపొందించుకోకుండా అసుర భావాలతో ఉన్నటువంటి వాడు, అనుమానించేటువంటి గుణాలు కలిగిన వాడు, అంటే ఆ భగవంతుడిని నమ్మకుండా భగవంతుడిని అవమానపరిచి అనుమానించేటువంటి, అసలు భగవంతుడు ఉన్నాడా, భగవతత్వం ఏంటి, ఇలాంటి అనుమానాలు ఉన్నటువంటి వాడు ఈ లోకంలో కానీ, అంటే ఈ జన్మలో కానీ మరుజన్మలో కానీ, ఈ లోకంలో కానీ పరలోకంలో కానీ శాంతిని పొందలేడు అంటూ భగవద్గీతలో చెప్పినటువంటి విషయాన్ని ఇక్కడ వేణరాజు తననే భగవంతుడుగా ఊహించుకుంటూ తానే ఇక్కడ నృపరూపిణం ఈశ్వరం,
భగవంతుని రూపం అంటే రాజు రూపంలో ఉన్నటువంటి భగవంతుడను నేను, నన్ను మీరు ఆశ్రయించాలి. నన్ను ఆశ్రయించకుండా మీరు దేవతలు అంటే ఇక్కడ ఈ జనాలను గురించి మాట్లాడుతున్నారు. వీళ్ళంతా కూడా, ఈ మూర్ఖులందరూ కూడా రాజు రూపంలో ఉన్నటువంటి నన్ను, ఈశ్వరుడునైనటువంటి నన్ను గుర్తించకుండా అవమానపరుస్తున్నారు. నన్నే ఇంకా మీరు అవమానపరుస్తున్నారు. మీరేమో మరి బ్రాహ్మణులందరూ యజ్ఞాలు నిర్వహించాలి, దేవతలు అందరినీ సంతోషపరచాలి, దేవతలు సంతోషపడితే ఆ భగవంతుడు సంతోషపడి మీకు కావలసినన్ని ఇస్తామని మీరు అంటున్నారు. కానీ వాస్తవానికి మూర్ఖులు మీరందరూ కూడా రాజు రూపంలో ఉన్నటువంటి ఈశ్వరుడైనటువంటి భగవంతుణ్ణి నన్ను అర్చించకుండా, నన్ను గుర్తించకుండా నన్ను అవమానపరుస్తున్నారు. నన్ను ఇలా అవమానపరచడం వల్ల నాకు అవమానమే అవుతుంది. ఇది మీరు నువ్వేదో భగవంతుడికి అవమానం అవుతుంది, దేవతలకు అవమానం అని చెప్తున్నారు, మీరు బోధిస్తున్నారు. కానీ రాజు రూపంలో ఉన్నటువంటి భగవంతుడిని నన్ను మీరు గుర్తించడం లేదు. అందుకే నృపి రూపణం ఈశ్వరం అనే పదాన్ని వాడినట్టు ఇక్కడ వేణుడు వాడింది. అంటే రాజు రూపంలో ఉన్నటువంటి ఈశ్వరుడైనటువంటి భగవంతుడినైనటువంటి నన్ను సరిగా మీరు తెలుసుకోలేకుండా మీరే మూర్ఖుల్లాగా ఉండి నన్ను అవమానపరుస్తున్నారు కదా. అలా అవమానపరచడం వల్ల మీరు ఈ లోకంలో కానీ పరలోకంలో కానీ ఎలాంటి సుఖాన్ని పొందలేరు అంటూ ఆ వేనరాజు చెప్తున్నాడు. అంటే ఇక్కడ ఆయన అర్థం, మీరు సత్యాన్ని తెలుసుకోవట్లేదు, సత్యం ఈయన వక్రీకరిస్తున్నాడు. యథార్థమైనటువంటి సత్యం ఏంటి? ఆ దేవదేవుడైన పూర్ణ పురుషోత్తముడైనటువంటి భగవంతుణ్ణి అర్చించడమే సర్వమానవాళికి ఆయన యొక్క దాసులుగా, ఆయన పాదపద్మాలను ఆశ్రయించి ఉండడమే ప్రతి జీవుడి యొక్క లక్ష్యం కదా. సో ప్రతి జీవుడి యొక్క స్వధర్మం ఆ భగవద్ధామాన్ని చేరుకోవడానికి, ఆ గోలోక బృందావనాన్ని చేరుకోవడం. కానీ ఇక్కడ వేణుడు సత్యాన్ని వక్రీకరించి నేనే ఈశ్వరుణ్ణి కాబట్టి నన్నే పూజించాలి అని ప్రకటించినటువంటిది. అంతేకాకుండా ఇక్కడ వాస్తవానికి ఏంటి మరి? వాస్తవం ఏంటంటే మనకి శ్రీల ప్రభుపాదులు వారు కానీ పూర్వ ఆచార్యులు కానీ మనకు చెప్తూ ఉన్నటువంటిది, ధర్మపరుడైనటువంటి రాజు భగవంతుని ప్రతినిధి. అందులో ఎటువంటి సందేహం లేదు. భగవంతుడు కూడా భగవద్గీతలో నృపానాం రాజా అని చెప్పారు. ఆయన నరులలో నేను రాజుని అని చెప్పారు. అందులో డౌట్ ఏం లేదు. అంటే ఏంటి దాని అర్థం? రాజు అనేటువంటి వాడు భగవంతుని యొక్క ప్రతినిధి, కానీ భగవంతుడు కాడు. అది యథార్థం. కానీ ఇక్కడ దాన్ని వక్రీకరిస్తున్నాడు. ఎందుకంటే శాస్త్రాల్లో రాజు నేను అని భగవంతుడు రాజు అని చెప్తున్నారు కాబట్టి మీరందరూ నన్నే పూజించాలి. వాస్తవానికి రాజుని గౌరవించాలి. రాజుని గౌరవం ఆయనకి ఇస్తే అతడు ధర్మాన్ని రక్షించి ఆ భగవంతుని ఆజ్ఞను అనుసరించేంత వరకు మాత్రమే ఆయన చేయవలసినటువంటిది. కానీ ఇక్కడ ఏం చేస్తున్నాడు? దాన్ని వక్రీకరించి నేనే దేవదేవుడను, నేనే మీ అందరి చేత పూజించబడేటువంటి వాడిని, కాబట్టి ఇక నుండి నా రాజ్యంలో ఎవరూ కూడా ఆ విష్ణు భగవానుడి గురించి యజ్ఞాలు చేయొద్దు, విష్ణువుని పూజించవద్దు, నన్నే పూజించాలి అనేది. సో కాబట్టి ఇక్కడ అర్థం చేసుకోవలసింది ఏంటంటే, రాజు తనను తాను పరమేశ్వరునిగా, ఇక్కడ నృపరూపిణం ఈశ్వరం, పరమేశ్వరుడిగా తనను తాను ప్రకటించుకోవడం అనేది అహంకారము, అధర్మంగా మనకి శాస్త్రాలు మరియు ప్రామాణిక ఆచార్యులు చెప్తూ ఉన్నటువంటి విషయం కూడాను. అందుకే శ్రీల ప్రభుపాదులు వారు అంటున్నారు, వేనరాజు ఎంతటి మూర్ఖుడనగా సాధువులను అయినటువంటి మునులనే అతడు పసిపిల్లలు వలె అనుభవహీనులైనటువంటి వారంటూ నిందించాడు. అంటే మునులు పూర్ణ జ్ఞానం లేని వారని అతడు కించపరిచినటువంటిది. సో ఆ విధంగా వారి యొక్క ఉపదేశమును, మంచి మాటలను ఆయన నిరాకరించినటువంటిది. అంతేకాకుండా తనను ఇంకా నేనే పోషించేటువంటి వాడిని, అటువంటి పోషించేటువంటి భర్తను వదిలేసి పరపురుషుడి వ్యామోహంలో పోయినటువంటి స్త్రీలతో వాళ్ళందరినీ పోల్చినటువంటిది. ఇది చాలా నిందారోపణకార ఉపమానంగా ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో కాబట్టి మనకి ఆధ్యాత్మికమైనటువంటి విషయాలను మనం చూస్తే ముఖ్యంగా తెలుసుకోవలసినటువంటిది, ఇక్కడ ముఖ్యమైనటువంటి పాఠం నేర్చుకోవలసినది, పూర్వ ఆచార్యులు మనకు చెప్తూ ఉండేటువంటిది,
అధికారంలో ఉన్నవారు తాము సేవకులము అనేటువంటి భావనలోనే ఉండాలి. ఈ విషయాన్ని దేవతలు కూడా ఎప్పటికీ మర్చిపోరు. దేవతలందరూ కూడా ఆ భగవంతునికి ప్రతినిధులుగా వారు చేసేటువంటి దాంట్లోనే ఉంటారు. తానే సర్వాధికారి అయినటువంటి భావన రావద్దు. అలాంటి వచ్చినటువంటి సందర్భాల్లో భగవంతుడు వాళ్ళకి లీలల ద్వారా చూపినవి బ్రహ్మ విమోచన లీలలో చూస్తాము. ఇంద్రుడి యొక్క గోవర్ధనగిరి లీలలో, ఇలాంటి లీలల్లో మనము వారి యొక్క అహంకారాన్ని అప్పుడప్పుడు వాళ్ళు కూడా మోహానికి గురి అయ్యేటువంటి అవకాశాలు ఉంటాయి. అలా గురైనప్పుడు వాళ్ళు విశుద్ధ భక్తులు కనుక వాళ్ళని ఆ భగవంతుడు సరైనటువంటి మార్గంలో పెడతాడు. సో కాబట్టి అధికారంలో ఉండేటువంటి మనకేదైనా అధికారం వచ్చినా, మనకేదైనా అవకాశాలు వచ్చినా వాటిని మనం చక్కగా సద్వినియోగపరచుకోవాలి తప్ప దానికి మేమే, నేనే అనేటువంటి దాన్ని ఎప్పుడూ కూడా మనం యాడ్ చేయకూడదు అనేటువంటిది శ్రీల ప్రభుపాదుల వారి యొక్క వివరణలో, అలాగే మన పూర్వ ఆచార్యులు కూడా మనకు చెప్తూ ఉన్నటువంటిది అదే. భగవంతుని స్థానాన్ని ఆక్రమించాలనేటువంటి అహంకారము చివరికి పతనానికి దారితీస్తుంది. ఇది ముందు ముందు మనం చూస్తాము. వేణుణ్ణి వాళ్ళు శపించడము, చివరికి వారిని మరణించే విధంగా మరణదండమే విధించడం జరుగుతుంది. సో వాస్తవానికి నిజమైనటువంటి నాయకుడు, పూర్వం మనం చూసాం రాజులు ఎంతోమంది, జనకుడు వంటి వాళ్ళు. సో నిజమైనటువంటి నాయకుడు తనను కాదు భగవంతునికి మరియు ధర్మానికి ప్రజలను దగ్గరగా చేస్తాడు. సో కాబట్టి ఇక్కడ ఆ వేణుడి యొక్క దురహంకారము తన యొక్క మరణానికి ఎలా దారితీస్తుందో మనం ముందు ముందు శ్లోకాలలో తెలుసుకోవచ్చు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదకి జై. సో ధన్యవాదాలు అందరికీ. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్.